আল্লাহর পয়গম্বরে ফরমাদ্দে, উম্মত, দেইবা এমন এক্কান সময় আইবো দে, 1500 বছর আগে হদ্দে। বেঈমান কাফের অলে ডাহি ডাহি একজন আরেকজনরে ডাহাডাহি গরি, একত্রিত অই, সহযোগিতা গরি। ইয়া অস্ত্র বোমা যা লাগের, আমেরিকায় দের হদ্দে ন নি? বেঈমান কাফের বেগ্গুনে সহযোগিতা গরি, বেগ্গুন একজুট অইয়েরে মুসলমান মারিবো দে। হইল্যা, হানা রেডি অইলে যেভাবে মানুষ হানার হাইবাল্লা একজন আরেকজনরে ডাহে, বেঈমান কাফের অল একজন আরেকজনরে ডাহিয়েরে মুসলমান জবাই গরি দিবো দে। সাহাবি উগ্গা প্রশ্ন গরেদ্দে, হুজুর, এন কেন অইবো? আঁরা ইয়াল্লা দিলে লাখর হাছাহাছি আছি মুসলমান। এত্তে কি মুসলমান লাখত্তুন হমি যাইবো নে? আল্লাহর পয়গম্বরে হদ্দে, না, কি লাখ, কি কুটি, শত কুটি ফারাই যাইবো। কিন্তু বেশ কম অইবো দে কি, এহন তোঁয়ারার ভিতর ইমানি যিয়ান গাইরত আছে, গিনফিত্তা আছে, তৎকালীন মুসলমান অলত্তুন এইল্যা গিনফিত্তা গাইরত বলতে কিচ্ছু ন থাইবো। ফুজার ডিস্টার্ব অইবো দে, মসজিদর কেরাত বন্ধ গরাইবো দে মুসলমানে, হিন্দুয়ে ন। এইল্যা গাইরত থিনো যাইম্মু দে আঁরা, 1500 বছর আগে হই। সাহাবিয়ে হদ্দে, হুজুর, মুসলমান কেনে পরাজিত অইবো? ইয়াল্লা দিলে আঁরার উমরর নাম ফুনিলে বেঈমান অল থরথরে হাঁফেদ্দে ন নে? এত্তে যদি 100 কুটি মুসলমান তাইলে সারা পৃথিবীত নেতৃত্ব দিত ফারিবো। আল্লাহর পয়গম্বরে হদ্দে, ইতারাত্তুন মুসলমান নাম থাইবো দে, ইমানি গাইরত ইয়ান ন থাইবো। মুসলমান হিসাবে গিনফিত্তা থা ন ফরিবো না, এক্কান শরম থা ন ফরিবো না, ইয়ান ন থাইবো। ইন্দি মসজিদর মধ্যে নামাজ চলের, ইতে দোয়ানর টেলিভিশন বন্ধ ন গরে দে। ইতে তো এদ্দুর গিনফিত্তা নাই দে। আর কি অইবো? ইয়া তো তোঁয়ারার নাম ফুনিলে বেঈমান অলে ডরার। আল্লায় ডরিয়া বেঈমান অলর দিলত্তুন তুলি ফেলাইবো। ন ডরাইবো আর। কিয়া ন ডরাইবো দে? ইয়া তো কুটি টিঁয়া দিলেও হনোদিন হনো মুসলমান বেঈমানর অনুসরণ ন গরিবো। এত্তে কুটি কুটি টিঁয়া হরচ গরিয়েরে মুসলমান বেঈমানর কালচার ইন শিখতে যাইবো দে। আর আঁই টিঁয়া যেঁত্তে অইয়ে, ও তোঁয়ার ফোয়া মাইজ্জে ও হডে, দোয়া গরি কি হুজুর, গান শিখতে ফাটাই দে আমেরিকা। আর কি গরিবো? রসুলে হদ্দে, আর কি অইবো? হদ্দে এত্তে দেইবা দে দুনিয়ার বিশ্বর সমস্ত মুসলমানর নেতা যেদুগ্গুন থাইবো, বিশ্ব মুসলিম নেতা, 57 মুসলিম কান্ট্রির সমস্ত প্রধানমন্ত্রী, রাজা, বাদশা বেগ্গুন নিজ নিজ ক্ষমতা কিভাবে টিকাইবো ইয়ানর ফিকিরত ফরিবো, মজলুমর আহাজারি ন ফুনিবো।